영순의 거실 한낮 8월 초. 후끈거리는 여름 오후. 35도를 웃도는 폭염의 거실 온도계는 30도를 가리키고 있다. 영수는 땀에 젖은 셔츠를 입고 선풍기 바람을 쐬며 소파에 축 늘어져 있다. 영수 짜증스럽게 이게 뭐 하는 짓이야. 선풍기로는 도저히 안 되겠네. 미자가 주방에서 얼음물을 가져와 영수 옆에 놓는다. 미자 여보, 그냥 에어컨 켜지 그래. 더워 죽겠어. 영수 고집스럽게 아직 8월 초인데 벌써부터 에어컨을 트냐? 전기세가 얼마나 나오는지 알기나 해? 미자 걱정스럽게 돈이 뭐가 중요해? 당신 건강이 더 중요하지. 영수 괜찮다니까. 나 어릴 때는 에어컨도 없이 잘만 살았어. 하지만 참을 수 없을 정도로 더워진 영수는 결국 에어컨 리모컨을 집어든다. 영수 마지못해 아이고 진짜. 잠깐만 틀자. 삐삐 소리와 함께 에어컨이 켜지고 시원한 바람이 쏟아져 나온다. 영수는 시원함에 안도하며 눈을 감는다. 영수 이거지. 역시 에어컨이 최고야. 그런데 10분쯤 지나자 영수가 컥컥하며 마른 기침을 하기 시작한다. 미자 놀라며 여보, 괜찮아? 갑자기 왜 그래? 영수 기침을 하며 괜찮아. 컥컥. 그냥 목이 좀 간질간질해서. 미자는 물을 가져다 주지만 영수의 기침은 쉽게 멈추지 않는다. 영순의 안방밤 십시 같은 날. 침실에는 에어컨이 약하게 돌아가고 있다. 영수와 미자가 잠자리에 들려고 하는데 영수의 기침이 계속된다. 영수 컥컥. 이상하네. 왜 자꾸 기침이 나올까? 미자 걱정스럽게 에어컨 틀면 더 심해지는 것 같은데? 혹시 감기 기운 아니야? 영수 감기치고는 콧물도 안 나고 열도 없고 그냥 목만 간질거려. 미자 코를 킁킁거리며 여보, 냄새 안 나? 뭔가 퀴퀴한 냄새 같은데. 영수 코를 킁킁거리며 무슨 냄새? 난 잘 모르겠는데. 미자 아무래도 에어컨에서 나는 것 같아. 오래 안 써서 먼지가 꼈나? 영수 그럴 리가. 작년에 설치기사가 점검해 갔는데 뭐가 문제겠어. 하지만 기침은 밤새도록 계속되고 미자도 덩달아 잠을 이루지 못한다. 영순의 주방 다음날 아침 7시. 미자가 아침 준비를 하면서도 계속 걱정스러운 표정을 짓고 있다. 영수는 여전히 간헐적으로 기침을 하고 있다. 미자 여보, 정말 병원 한번 가보자. 어제부터 기침이 너무 심해. 영수 짜증스럽게 병원. 뭔 병원을 그리 좋아해. 나이 들면 기침 정도는 다 하는 거야. 미자 그래도. 미자가 걱정에 잠겨 있을 때 문득 지훈이 생각난다. 몰래 거실로 나가 지훈에게 전화를 건다. 미자 작은 목소리로 지훈아. 엄마야. 지훈 전화 너머 밝은 목소리로 엄마 무슨 일이세요? 이른 시간에. 미자 아빠 때문에 전화했어. 어제부터 기침을 너무 심하게 해서 말이야. 그런데 이상하게 에어컨만 켜면 더 심해지는 것 같아. 지훈 갑자기 진지해지며 엄마 혹시 에어컨에서 냄새 안 나요? 퀴퀴하거나 곰팡이 냄새 같은 거. 미자어. 어떻게 알았어? 어제 저녁에 그런 냄새가 나는 것 같다고 했는데. 지훈 심각하게 엄마, 그거 정말 위험할 수 있어요. 에어컨 내부에 곰팡이가 생겼을 가능성이 높아요. 그 포자들이 아빠 기관지를 자극하는 거예요. 미자 세상에. 그럼 어떻게 해야 하지? 지훈 제가 오늘 당장 갈게요. 아빠한테는 에어컨 점검해 주러 온다고 말해주세요. 건강 때문이라고 하면 또 거부하실 테니까요.
병원 진료실 오전 10시 며칠 후. 결국 미자의 성화에 못 이긴 영수가 호흡기내과에 왔다. 닥터이가 청진기로 영수의 폐음을 듣고 있다. 닥터이 기침이 언제부터 시작되셨어요? 영수 일주일 정도 전부터요. 에어컨만 켜면 더 심해지는 것 같아서. 닥터이 고개를 끄덕이며 그렇다면 실내 공기질 문제일 가능성이 높겠네요. 에어컨 청소는 언제 해보셨어요? 영수 당황하며 에어컨 청소요? 그냥 겉만 닦으면 되는 거 아닌가요? 닥터 이 심각하게 아니요. 에어컨 내부, 특히 냉각핀과 송풍팬에 곰팡이가 생기면 포자가 계속 실내로 퍼집니다. 이게 기관지 질환의 주요 원인 중 하나예요. 미자 놀라며 그럼 위험한 건가요? 닥터 이 방치하면 천식이나 알레르기성 폐렴으로 발전할 수 있어요. 특히 고령자분들께는 더욱 위험합니다. 당장 에어컨 전체 청소를 받으시고 그 후에도 증상이 계속되면 다시 오세요. 영수는 충격받은 표정으로 미자를 바라본다. 영수 작은 목소리로 내가 너무 안일했나? 영수네 거실 오후 2시 같은 날. 병원에서 돌아온 영수와 미자. 영수는 에어컨을 바라보며 복잡한 심경이다. 미자 지훈이한테 전화해서 부탁해보자. 영수 자존심 상해하며 아들한테 이런 부탁을 해야 하나. 부끄럽네. 미자 뭐가 부끄러워. 건강이 최우선이지. 그때 현관문이 열리며 지훈이 들어온다. 지훈 아빠, 엄마 안녕하세요. 영수 놀라며 지훈이? 갑자기 웬일이야? 지훈 웃으며 에어컨 점검하러 왔어요. 요즘 워낙 더워서 에어컨 고장나는 집이 많거든요. 영수 의심스럽게 점검. 우리 집 에어컨 멀쩡한데? 미자 눈짓을 하며 여보, 그냥 한번 보라고 하자. 전문가가 보면 다르잖아. 영수네 거실 오후 3시. 지훈이 에어컨 청소 장비들을 들고 와서 거실 바닥에 펼쳐놓는다. 전문적인 장비들에 영수가 조금 놀란다. 영수, 야, 이게 뭐 이렇게 많이 필요한 일이야? 지훈 웃으며 아빠, 보기보다 복잡한 작업이에요. 에어컨은 겉만 깨끗하다고 해서 진짜 깨끗한 게 아니거든요. 영수 못 믿어하며 그냥 물티슈로 닦으면 되는 거 아니야? 지훈 그럼 제가 보여드릴게요. 아빠, 지금 에어컨 한번 켜보세요. 영수가 리모컨으로 에어컨을 켠다. 바람이 나오자 지훈이 코를 킁킁거린다. 지훈 심각한 표정으로 역시. 냄새가 나네요. 미자 어떤 냄새? 지훈 곰팡이 냄새요. 아빠, 이 냄새 때문에 기침하시는 거예요. 지훈이 사다리를 세우고 에어컨 앞쪽 덮개를 조심스럽게 연다. 지훈자, 일단 필터부터 볼까요? 필터를 빼내는 순간 영수와 미자가 동시에 하고 놀란다. 필터가 검은 먼지와 이물질로 뒤덮여 있다. 미자 입을 막으며 세상에. 이게 우리 집 필터야. 영수 당황하며 언제부터 이렇게 더러웠지? 나는 몰랐는데. 지훈 필터를 보여주며 이 정도는 약과예요, 아빠. 진짜 문제는 이 안쪽에 있어요. 지훈이 드라이버를 들고 에어컨 내부를 분해하기 시작한다. 영수 걱정스럽게 야, 괜찮겠어? 고장나면 어떡하지? 지훈 걱정 마세요. 제가 몇 천 대는 해봤으니까요. 드디어 에어컨 내부가 모습을 드러낸다. 냉각핀과 송풍팬, 물바지 등이 새까만 곰팡이와 끈적한 먼지 덩어리로 뒤덮여 있다. 영수와 미자는 완전히 충격에 빠진다. 잠시 아무도 말을 하지 못한다. 미자 떨리는 목소리로 이게 정말 우리 집 에어컨이었어? 영수 멍하니 내가
내가 이런 걸 매일 마셨다고? 지훈 심각하게 이 검은 것들이 대부분 곰팡이 포자예요. 아빠가 숨 쉴 때마다 이 포자들이 기관지로 들어간 거예요. 영수 자리에 주저앉으며 세상에. 나 때문에 우리 가족들도 다 이런 공기를 마셨구나. 미자 영수 옆에 앉으며 여보, 몰랐으니까 그렇지. 이제 알았으니 깨끗하게 하면 되잖아. 지훈 부모님을 안심시키며 맞아요. 그리고 다행히 아직 크게 망가지지는 않았어요. 청소하면 괜찮아져요. 에어컨 청소 과정 오후 4시. 지훈이 본격적으로 에어컨 청소를 시작한다. 전문 세정제와 고압 워터건을 사용해서 내부를 청소한다. 지훈 작업하면서 아빠, 에어컨 청소가 왜 중요한지 아세요? 영수 관심 있게 말해봐. 지훈 에어컨은 실내 공기를 순환시키는 거잖아요. 그런데 내부가 더러우면 오염된 공기를 계속 뿜어내는 거예요. 마치 더러운 빨대로 음료수를 마시는 것과 같아요. 미자 끄덕이며 그러고 보니 그렇네. 지훈 특히 여름철에는 에어컨 내부가 습해서 곰팡이가 번식하기 딱 좋은 환경이 되거든요. 이 곰팡이들이 각종 호흡기 질환의 원인이 되는 거죠. 청소가 진행될수록 에어컨 내부에서 엄청난 양의 오염물질이 나온다. 영수 놀라며 저렇게 많이 나와? 지훈 보통 23년 청소 안 하면 이 정도는 기본이에요. 아빠네는 그래도 양반이에요. 드디어 청소가 끝나고 에어컨 내부가 말끔하게 깨끗해진다. 지훈자, 이제 다시 조립할게요. 청소 완료 후 오후 6시. 에어컨 청소가 완전히 끝나고 지훈이 시운전을 한다. 깨끗한 바람이 나온다. 지훈자, 이제 켜볼게요. 에어컨이 켜지자 전과는 완전히 다른 맑고 시원한 바람이 나온다. 영수 깊게 숨을 들이마시며 오, 정말 다르네. 바람 자체가 다르잖아. 미자 냄새도 전혀 안 나고. 이게 원래 우리 에어컨이었나? 지훈 뿌듯해하며 이제 아빠 기침도 금방 나아질 거예요. 영수 지훈의 손을 잡으며 고맙다 아들. 아빠가 무식해서 이런 것도 몰랐네. 지훈 뭐려 아빠. 몰라서 그런 거지 어떻게 다 아세요. 저녁 식사 오후 7시. 가족이 둘러앉아 저녁을 먹고 있다. 영수의 기침이 확실히 줄어들었다. 미자 지훈아, 정말 고마워. 병원에서도 에어컨 청소하라고 했는데 딱 맞았네. 영수 놀라며 병원? 언제 병원에 갔어? 미자 당황하며 그게. 지훈 엄마가 아빠 걱정돼서 병원에 모시고 갔나 봐요. 영수 미자를 보며 여보, 미안했어. 내가 너무 고집부렸지? 미자 괜찮아요. 이제 건강해지면 되죠 뭐. 일주일 후 영수네 거실 아침. 영수가 아침 일찍 일어나서 에어컨 필터를 확인하고 있다. 영수 혼잣말로 아직 깨끗하네. 다행이야. 미자가 주방에서 나와서 영수를 본다. 미자 여보, 뭐해요? 영수 에어컨 필터 확인해 보는 거지. 지훈이가 자주 확인하라고 했잖아. 미자 웃으며 요새는 당신이 더 부지런해졌네. 영수 건강 문제인데 어떻게 소홀히 하겠어. 내가 너무 무관심했어. 지훈의 사무실 오전 10시. 지훈이 직원들에게 에어컨 청소의 중요성에 대해 설명하고 있다. 지훈 여러분, 우리 일이 단순히 에어컨 청소가 아니에요. 사람들의 건강을 지키는 일이에요. 직원 A 사장님, 아버지 케이스 말씀하시는 거죠? 지훈 맞아요. 우리가 조금만 더 세심하게 고객들에게 설명해드리면 많은 분들이 건강을 지킬 수 있어요. 영수네 집 오후 2주 후. 수영이 하은이와 준호를 데리고 시부모님 댁에 놀러 왔다. 수영 아버님, 어머님, 안녕하세요.
하은 할아버지, 할머니, 준호 할아버지 기침 이제 안 해요? 영수 웃으며 우리 강아지들, 할아버지 이제 완전히 나았어. 아이들이 거실에서 뛰어놀고 있다. 하은 할아버지네 집 공기가 정말 좋아요. 수영 지훈에게 여보, 정말 잘했어. 아버님 많이 좋아지셨네. 지훈 다행이야. 더 늦기 전에 발견해서. 한 달 후 영순의 거실 저녁. 온 가족이 모여서 저녁을 먹고 있다. 영수의 기침은 완전히 사라졌다. 영수 지훈아, 이번에 에어컨 청소받고 나니까 전기세도 줄어들었어. 지훈 맞아요, 아빠. 에어컨이 깨끗하면 효율도 좋아져서 전기도 덜 먹어요. 미자 그러고 보니 요즘 집안 공기도 훨씬 상쾌한 것 같아. 수영 어머님, 저희 집도 정기적으로 청소받으니까 아이들 감기도 덜 걸려요. 하은 할아버지, 우리 집 에어컨도 지훈 아빠가 깨끗하게 해줬어요. 준호 이제 여름이 무섭지 않아요. 모두가 웃는다. 영순의 안방밤 10시 같은 날. 영수와 미자가 잠자리에 누워있다. 에어컨이 조용히 돌아가고 있지만 이제는 기침 소리가 전혀 없다. 미자 여보, 정말 다행이에요. 그때 지훈이한테 전화하길 잘했어. 영수 맞아. 나 혼자 고집 부렸으면 큰일 날 뻔했어. 당신과 지훈이 덕분이야. 미자 이제 우리 건강은 우리가 챙겨야죠. 나이 들수록 더 조심해야 하고. 영수 그래. 에어컨 청소가 이렇게 중요한 일인 줄 몰랐어. 단순히 시원함만 생각했지. 미자 건강이 최고예요, 여보. 돈 조금 더 들더라도 건강 챙기는 게 맞아요. 영수 미자 손을 잡으며 고마워, 여보. 당신이 잔소리해줘서 살았네. 미자 웃으며 잔소리가 아니라 사랑이었어요. 3개월 후 지훈의 에어컨 청소업체. 지훈의 사무실에 에어컨 청소 문의 전화가 계속 걸려온다. 직원 B 사장님, 요즘 정말 바빠지네요. 고객들이 계속 늘어나고 있어요. 지훈 좋은 일이죠. 더 많은 분들이 건강의 중요성을 깨닫고 있다는 뜻이니까요. 직원 A 사장님 아버님 케이스가 입소문을 탄 것 같아요. 지훈 아빠가 주변 분들에게 많이 알려주셨나 봐요. 오후, 동네 경로당. 영수가 동네 어르신들과 함께 앉아서 이야기하고 있다. 어르신 A 영수야, 요즘 기침 완전히 나았더라. 영수 그럼. 에어컨 청소하고 나니까 완전히 좋아졌어. 어르신 B 에어컨 청소가 그렇게 중요해? 영수 이거 정말 중요해. 우리 같은 나이에는 정말 중요해.